ނުވަތަ ލަފުޒުތައް އެކުދިންގެ ހަނދާނުގަ ހަރުލާ، އަދި އެއަށްފަހު އެ ލަފުޒުތައް ބޭނުންކޮށްގެން ލަފުޒުތަކެއް ހެދުން، އިތުރު ޖުމްލަތަކެއް ހެދުން އިނގޭތޯ. ހަމަ އެހެންމެ މި ކުޅިވަރުގެ އަނެއް މަޤްޞަދަކަށްވޭ ކުދިންގެ ބަސްކޮށާރު މުއްސަނދިކުރުން، އަދި ބަސްފޮތުން ލަފުޒުތައް ހޯދަން ދަސްވުން ވެސް. ހަމަ އެހެންމެ އެ ލަފުޒުތައް ހިތުން ދަސްވެ ފައިދާހުރި ގޮތެއްގަ ބޭނުންކުރަން ފަރިތަވުން ވެސް ހިމެނޭ. މި ކުޅިވަރުގަ އަޅުގަނޑުމެން އެބަ ޚާއްޞަކޮށްލަން ހަތަރު ޖަގަހައެއް. އޭތެރެއިން މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި ކުޅިވަރު ކުޅޭ ކުދިން ތިބޭ ޖަގަހަ. މިތާނގެ އެތުރިން އެތިބީ ކޮންމެ ޕާޓީއެއް ވަކިވަކިން އިނގޭތޯ. ދެން މިހާރު އެކުދިން އެތާ ތިބެ ދުވެފަ އަންނާނީ މި ޖަގަހަޔަށް. މި ޖަގަހައިން އައިސް އެކުދިން ނަގާނީ އެ ފޮށިތަކު ކާޑުކޮޅެއް. އެ ކާޑުކޮޅުގަ އޮންނާނެ ލަފުޒުތަކެއް. އެ ލަފުޒުތައް ނަގައިގެން އެކުދިން ދުވެފަ ދާނީ. މިހާރު ތިޔަބޭފުޅުންނަށް މިކޮޅުން ފެނިވަޑައިގަންނަވާނެ މި ކުތުބުޚާނާ. ކުތުބުޚާނާއަށް އެކުދިން ގޮސްފަ، އެކުދިން އެތަނުން ނަގާނީ އެކުދިންގެ އެ ނެގުނު ލަފުޒުގެ މާނަ އޮތް ފޮތް ނަގާ ހާވައިގެން އެ ފޮތުގަވާ އެ ލަފުޒުގެ މާނަ އެކުދިންގެ ސިކުނޑި އަނެއްކާވެސް ނަގާނެ. އެއްވެސް އެއްޗަކަށް ނުއެއް ލިޔެވޭނެ. ދެން އެ މާނަ ނެގުމަށްފަހު ދެން އެކުދިން ދުވެފަ އަންނާނީ މި ޖަގަހަޔަށް. މި ޖަގަހައިން އަޅުގަނޑު މިކިޔަނީ ސިކުނޑި. ހިތުގަ ވާ އެއްޗެއް ސާފުކުރުމަށްފަހު އެކުދިން ސިކުނޑިއަށް ނަގަނީ. ސިކުނޑިއަށް މި ނަގަނީ އެ ލަފުޒު ބޭނުން ކުރަންވާ އުސޫލުން. މިހާރު ފެންނާނެ ތިބޭފުޅުންނަށް ބްރިސިލް ބޯޑުތަކެއް އަޅުގަނޑުމެން ބަހައްޓާފަ. އެ ބްރިސިލް ބޯޑުގައި އެކުދިން ލިޔާނެ އެ ލަފުޒު ހިމަނައިގެން ޖުމުލައެއް. އެހިސާބުން އެ ކުއްޖާގެ އެ މަގާމް ނިމުނީ. ދެން އެކުއްޖާ ދުވެފަ ދާނެ އަނެއްކާވެސް އެކުދިންގެ ޕާޓީގެ ތެރެއަށް ގޮސް ދެވަނަ ކުއްޖަކު އަނެއްކާވެސް ފޯލި ހިފައިގެން ދުވެފަ އަންނާނެ. މިގޮތަށް ބުރު އަޅަމުން ގޮސް އެންމެ އަވަހަށް އެ ކާޑު ކޮޅުތައް ހުސްކުރާ ގުރޫޕަކީ އެއްވަނަ ގުރޫޕު. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ތިން ޕާޓީ ކުދިން ލަފުޒު ނެގުމަށް އައިސް ތިއްބާ. އާދެ، ހުދުކުލައިގައި އެވަނީ ފިނިފެންމާ ޕާޓީ، ރަތްކުލައިގަ ހުވަނދުމާ ޕާޓީ، ކަޅުކުލައިގަ އިރުދޭމާ ޕާޓީ.